ఏమిటంటే ఆ అంటే అల్లాపురం అని ఆ మధ్యకాలంలో ఒక పాట వచ్చింది. ఊరికి బండబడ ఈ ఆ అంటే అమలాపురం అని నేర్చుకునేటట్టు ఈ పిల్లలు అని చెప్పి దాన్ని మరిపించడం కోసం కొంచెం నేను ఒక కొత్త ప్రయోగం చేశాను. ఆ ప్రయోగమే ఆ పాట. ఆ అంటే అమ్మ, ఆ అంటే అమ్మ, కమ్మని పాటే అమ్మ. ఆ అంటే ఆవు, అమ్మ వంటిదే గోవు. ఈ అంటే ఇల్లు, అందరికుంటే మేలు. ఏ అంటే ఈగ, ఇంట్లో ఇవ్వకు జాగా. ఊ అంటే ఉడుత, చెట్లెక్కేను బుడత. ఊ అంటే ఊయల, పాపాయి ఊగేడోలల. రు అంటే రుక్కు, వేదమే తొలివాక్కు. రూ అంటే అక్షరం, నేర్పడమే మన లక్షణం. ఏ అంటే ఎలుక, పిల్లిని చూస్తే రాధిక. ఏ అంటే ఏనుగు, దేవుడెక్కి ఊరేగు. ఏ అంటే ఏనుగు, దేవుడెక్కి ఊరేగు. ఐ అంటే ఐదు, పంచభూతాలు ఐదు. ఓ అంటే ఉంటే, ఎడారికి అది జంటే. ఓ అంటే ఓటు, చెడ్డోళ్లకు వేస్తే చేటు. ఓ అంటే ఓటు, చెడ్డోళ్లకు వేస్తే చేటు. ఔ అంటే ఔషధం, రోగం వస్తే అవసరం. అంటే అందరం, కలిసి ఉంటేనే సుందరం. ఆహా అంటే అంతః, తెలిసినదంతా వింతః. క అంటే కలము, కత్తి కన్న అది ఘనము. ఖ అంటే ఖరము, అది మోయును ఎంతో భారము. గ అంటే గంట, గుడిలో మోగేనంట. ఘ అంటే ఘంటం, కవుల చేతిలో ఆయుధం. చ అంటే చదువు, చదువే తీయని మధువు. చ అంటే చదువు, చదువే తీయని మధువు. ఛ అంటే ఛత్రం, ఎండవానల రక్షణం. జ అంటే జనం, జనం ఉన్నదే దేశం. ఝ అంటే జశం, జరిలో చేయు విహారం. ట అంటే టమాటా, పేదవారి కలి సపోటా. ట అంటే టమాటా, పేదవారి కలి సపోటా. ఠ అంటే ఠాగు, జాతీయ గీతమే రహస్యం. డ అంటే డబ్బు, అది పెరిగిన కొద్ది జబ్బు. ఢ అంటే ఢమరుకం, మోగిందా శివ తాండవం. అణ అంటే అణ, అది 6 పైసలేనన్నా. త అంటే తమ్ముడు, కలిసి ఉండాలి ఎప్పుడు. థ అంటే థమ్సప్, అది తాగిన ప్రాణం గప్చిప్. ద అంటే దండం, గురుదేవులకెప్పుడు పెడదాం. ద అంటే దండం, గురుదేవులకెప్పుడు పెడదాం. ధ అంటే ధర్మం, ధర్మమే జీవన మార్గం. న అంటే నలక, కంట్లో పడితే కలక. ప అంటే పలక, పిల్లల చేతికి కానుక. ప అంటే ఫలం, తింటే మనిషికి బలం. బ అంటే బలపం, పలక బలపం నేస్తం. భ అంటే భయం, వదిలేయడమే నయం, వదిలేయడమే జయం. మ అంటే మనిషి, కృషి ఉంటే బ్రహ్మర్షి. మ అంటే మనిషి, కృషి ఉంటే బ్రహ్మర్షి. య అంటే యంత్రం, మనిషి చేసిన తంత్రం. రా అంటే రంగం, బతుకే నాటక రంగం. లా అంటే లడ్డు, తీయని తిరుపతి లడ్డు. వ అంటే వర్షం, ఎండిన చేలకు హర్షం. ష అంటే శంఖం, ఊదావంటే భం భం. ష అంటే శంఖం, ఊదావంటే భం భం. ష అంటే శరాబి,
తాగిన వారు గరీబి. ష అంటే షరబి, తాగిన వాడు గరీబి. స అంటే సత్యం, పలకాలందరూ నిత్యం. హ అంటే హలం, భూమిని దున్నే బలం. ల అంటే కళ, చంద్రవంకవు కళ. క్ష అంటే క్షమత, క్షమతే మనిషికి సమత. రా బండిరా, రా అంటే రంపం, చెట్లకు పాపం కంపం.